โอ้ อันนี้เหง้าเดียวบ่นี่ จ้ะ อ๋อ เบิ่งเด้อ เบิ่ง เบิ่งอันนี้เดียวเด้นี่ เออ โอ้ งามแฮงเลยนะ โอ้ย ยังจะพักก็เถอะ โอ้ย อ่อนก็อ่อน เออ อุ้ย งามแฮง งามแฮง เออ เป็นถั่วงอกเลย ฮะ มันจะเป็นถั่วงอก มันอ่อนแฮง มันอ่อนแฮง เต็มอันเนี้ย โอ้ เนี่ย ใช่ นี่เบิ่ง เออ เอาตัวถือก่อนมันเซ่ มันหนา มันหนา มันแน่น มันแน่น มันใหญ่เด้ มันขยายไปเรื่อย เพราะว่าเฮาบ่ได้แต่งลูกน้อยเพิ่น แม่น ปล่อยธรรมชาติเลยดิ ฉีดก็บ่ต้องฉีด หอที่งานสองลูกเนี่ย หอ ต้นหอ จ้ะ ก็เลยทำเพิ่น อันเนี้ยปกติ อู้ ไม่มากก็บางคนก็จะว่าจะพักแก่จัง บ่พอสองกล่องสาม ฮะ บ่เบิดหอดสองกล่องสาม คือสิพอ บ่ กล่องกว่า กล่องกว่า เพราะว่ามันยังเอามา 30 ต้นได้สอง ครับ กล่อง โอ้ ยังจะงามมาเถอะ อากาศมันเย็นเนาะ บ่ ยังว่าอากาศน่าสิจังซี่ตลอดปีเนาะ จ้ะ อากาศเย็น นี่ นี่เฮ็ดให้เสียจังหวะลูกน้อยเพิ่นน่ะ บางเทื่อเฮาใส่ในอันยันบ่ออก ยันบ่ออก เฮาใส่ ใส่เผื่อ ใส่เผื่อ อยู่เฮือนคือกันเป็นนิสัยเลย เป็นนิสัยชอบใส่เผื่อ ครับ ก็บ่ได้เปลืองหยังหลายหรอก โอ้ย ภาษาไปเลย ไปอันไม้จิ้มฟันเนาะ เบิ่งเด้อ กล้วยผูกเดียวได้นี่ เบิ่ง เบิ่ง กำเกือบบ่ห่ม งามแฮง คล่องแคล่วแฮง แม่ค้ามืออาชีพ เบิ่งเบิ่ง ถ้วยหนึ่ง ถ้วยหนึ่ง โอ้ มันนะ อันนี้ นี่โพด บ่แค่ บ่ถึงสองอันนี้นะ อะไร ถึงสองกล่อง สองกล่อง ปึ๊บ ปึ๊บ ใส่จั่งใด๋บัดนี้ สั่งมันก่อน อ๋อ ใส่กัน เป็นอย่างเดียว ใส่คือผักบุ้ง ดึงชบบ่ ค่ะ ดึงชบ ทอดคือกัน โอเค ทำให้กระจายเป็นแบบห้า เป็นชิ้นอย่างเดียว สวยงาม